오늘은 금속, 철판, 케이블 등 각종 재료를 단칼에 절단하는 산업용 장비, 이름과 역사적인 유래 함께 알려드리겠습니다. 기로틴은 처음엔 프랑스 혁명 시절에 단칼에 베는 초연기에서 시작됐습니다. 모든 인간은 평등하게, 고통 없이 한 번에 라는 생각으로 제안한 기계였죠. 어마무시하네요. 시간이 지나면서 기로틴은 단번에 자른다는 상징적인 의미로 확장되어 이제는 금속, 철판, 각종 재료를 단칼에 절단하는 산업용 장비를 뜻하게 되었습니다. 한때 역사에 단두대였던 기로틴이 오늘날엔 정밀 절단의 상징으로 자리를 잡은 셈이죠. 기로대장이 많네요. 그리고 오늘 소개할 장비가 바로 그 이름을 잇는 산업용 기로틴 절단기입니다. 단단한 철판도, 무거운 빔도 깔끔하게 단칼에, 효율과 정밀함, 그게 바로 기로틴의 본질입니다. 왜 규격 절단을 하나요? 이 정도 실적이면 승진해야겠네. 굴삭기와 기로틴의 환상의 호흡. 현장에선 마몬과 미니모의 환상의 호흡도 함께합니다.